배수로 정비, 전문가는 다르게 봅니다. 이번에는 기존 배수로 정비 상담을 진행했습니다. 많은 분들이 배수로만 정비하면 된다고 생각합니다. 하지만 실제로는 주변 지형부터 확인해야 합니다. 물이 어디에서 유입되는지, 어떤 방향으로 흐르는지도 중요합니다. 또한 기존 배수로의 상태와 배수 기능도 함께 점검해야 합니다. 정비가 필요한 구간을 확인하고 현장 여건에 맞는 정비 방향을 검토합니다. 배수 문제는 원인 분석이 먼저입니다. 좋은 결과는 정확한 검토에서 시작됩니다. 국성부동산 매니지먼트